బాగా చూస్తానులే, బాగా చూస్తాను సార్. భాష చెరువు చూడాలి. ఇవన్నీ పడిపోతారు, ముందు పోయి తీయాలి. ఇళ్ళన్నీ పడిపోయి ఇంట్లో పడిపోదు. అన్నీ ఇవన్నీ పడిపోతే బాగుంటుంది అట్లా. ఏ వంకాడు కానీ అమ్మ వెళ్దా నా కొడుకు ఎట్లా ఏమనేది ఇది కాదు 2-3 రోజులు ఉంటే అట్లా ఇస్తాడు కదా. చేపలు పడుతున్నారు. నీళ్ళు తట్టుకోలేక బయటికి పోతున్నాయి నీళ్ళు. అక్కడ మెట్టకూడదు, నీళ్ళు అవసరం ఆబాకి ఎంత పోతుంది చూడాలంటారు నీళ్ళు. అక్కడ ఆ మెట్టకు లేవు నీళ్ళు, ఆ మెట్టకు మరొకడ కూడా ఇంటికాడ
పొలం పట్టిపోతాడు